আল্লার এক আশিকে কইতরা, 2009-ত বোম্বাইর জমিনো আমি বনো, যেন থাকি হাজি অকল জাহাজে যাইন, আইজকাইল তো জাহাজ নাই, পানির জাহাজ, হাওয়াই জাহাজে যাইন। اس پار میں ایسا تو ادھر کیسا لگے گا، جب دور سے ہی اتنا حسیں گنبد خضرا، جب دور سے ہی اتنا حسیں گنبد خضرا، گر گنبد خضرا اس پار میں ایسا تو ادھر کیسا لگے گا، سکھنا گل میں ایسا تو مدینہ میں کیسا لگے گا۔ আমার ভাই অকল, যদি ইনু বইয়া সিকনা গুলো, হরিপুরো, পিরোবাজারো, বাংলাদেশো এত মজা, ছবি ছাবিত ফটোত দেখিয়া, তে পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ, কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে যে সময় হাজিরি দিয়া লব্বাইক ইয়া রাসূলুল্লাহ কইমু, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, নবী আল্লাহ, কত মজা লাগবো না নি? আরে সিকনা গুলো বইয়া নবীর নাম লইতে চউখেদি পানি আয়, ডিসপ্লে নরম অইছে, কত ভালা লাগে। এর লাগিয়া দুরুদ হাদিয়া করমু মদিনাত, হনু চুইস জ্বলবো মুমিন অকলর। আর আমরার ভিতরে ইল্লাল্লাহুর চাবি দিয়া ইমানর গাছ যেটা লাগাইয়া থইছি, ইটা আমি ভালা লাগবার লাগি ব্যক্তিগত কইতাম নায়। আমার ডানে বামে আলিম অকল, যেনু তো আমি যাই, আলিম অকল থাকইন, থাকইন নি না? না? তে ইটা আমি আউরি দাউরি এখন নিজস্ব চ্যানেল নাই, কিতা করমু, তনু মাইর খাইছি, কুনুগিয়ে কুন্তা দেইন না। আর ওয়াজ করি 1.5-2 ঘন্টা গেলায়, ও হুজুর বসাই, জৈন্তাপুরর হুজুর রইছইন, তানন ওয়াজ করি আইছি, অত রাইত বাড়ছে আল্লার বান্দায়। অবশ্যই আমি গুনাগারে হাদিস কুরআন দি ওয়াজ করি, পরিপূর্ণ ওয়াজ করি আমি। কিন্তু আপনারারে কইয়ার না, আমারে মানষে বাদ বানায়, মানষে আমারে অশৃঙ্খলা করইন। আর আমার কুনু জাত কথা কাজ ইতা না আইয়া প্রসঙ্গে আল্লার অলি অকলে নবীজিও তো রে বা হাসি ঠাট্টা করছইন, তবে নবীওয়ালা তরিকায় করছইন, সাহাবা অকলে তো করছইন। আল্লাহ তাআলায় তান কুরআনে করিমর মধ্যে তো আর কইছইন না বুলে কেউ হাসিলে কাফির অই যিবায় বা গুনাগার অই যিবায়। মগর তরিকায়ে নবী, মিনহাজে নবী, মিজাজে নবী, উসওয়ায়ে হাসানা, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়ায়ে হাসানা। নবীজির তরিকাত ঘুমাইলেও তো ইবাদত অয়, বইলে ইবাদত অয়, বাজারহাট করলে ইবাদত অয়, মগর তরিকায়ে নবীজি লাগবো। আমি গুনাগার কিতা করমু, আমার আল্লার কসম আমি জানি না। আমার কুনু চ্যানেল নাই, কুনু মিডিয়া নাই, একটা মিছা মাতিয়া পয়সা কামাইতরা কইরা, অগু হুজুরর চ্যানেল, হুজুরর মিডিয়া। আমার কুনু মিডিয়া নাই, আমার কুনু চ্যানেল নাই, বিলকুল না। আমি ইটার কামনাও করি না। আপনারা বখিলি করবা না। মদিনাত দুরুদ হাদিয়া করিয়ার এক দুইবার, আর এর বাদে আল্লাহ তাআলায় যা তৌফিক দেইন, ফিতনা দিলে আপনারা কতখান বুঝবা, সারায় কতখান না, আলিম অকলে লগে লগে বুঝিলিবা। আমি এক শের না কইলে অর না। پنہاں دل بے تاب میں ارمان بہت ہے، گھر اپنا سلامت رہے مہمان بہت ہے۔ گھر اپنا سلامت رہے مہمان بہت ہے۔ আরজু, উম্মিদ, আশা, ভরসা মানষর অনেক থাকে, হকলতা পুরা অয় না। আল্লায় কইতরা সারা দুনিয়াত পুরা অইতো নায়, দুনিয়াত সারা আশা পুরা অইতো নায়। আমল আখলাক যেটা ভালা করবা, ইটা পুরা অইবো। আমি আখেরাতো করমু। দুরূদ শরীফ পড়ো, কও, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. দিল খুলিয়া তলেদি ধ্যান দিয়া কলবর দিকেদি মন দিয়া কউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জুরে, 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 লা ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জনাব সদর মুহতারাম, উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, যুবক, তরুণ, নওজোয়ান ভাই অকল, নবীজিয়ে তান নবুয়তি আলফাজো মুখর মধ্যে শাবাব, ইয়া মাশারাশ শাবাব, বিভিন্ন হালাতো, বিভিন্ন মজলিসো খালি নওজোয়ান অকলরে খেতাব করতা বেশি, এর মাঝে কারণ আছে, আলোচনাত আইবো। আর মাইকর আওয়াজ যতদূর পৌঁছের, পর্দানিশী মা বইন অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি দুঃখিত এবং ক্ষমা প্রার্থী। মাগরিবর বাদ আপনারার ইনো আমি হাজির অওয়ার কথা, যে কোনো এক কারণে আল্লাহ তাআলার মনশা, ইন্না মাআল উসরি ইউসরা, হৃদয় করমু স্মরণ। আমি রওজায়ে আতহারো, রওজায়ে আতহারর নবীজির বাম সাইডে আল্লাহর রসুলর বাউ পাওর সিধা বাবে জিবরিলো। আমি রাত্রে অনেক রাত্রির কালো 3টার বাদ অনু বই রইছি আমি, পুলিশে সচরাচর বইতে দেয় না। আমি পুলিশ এগু আছিল রশিদ আল সারারি, আমার বন্ধু মানুষ, 2009 থাকি তার লগে সম্পর্ক। তো তারে আমি কইছি, বুলে, "সামান্য সময় বইমু, পরে যাইমুগি।" বুলে, "আচ্ছা, মাফি মুশকিল।" কইছে, "খালাস, ইয়াল্লা, তাফাদ্দাল হাবিব, আপনে বউক্কা।" আমি বাংলা ভাষায় কইয়ার, রওজা মুবারকের জালি ধরিবারে বার হইয়া কানমু জারে জার, হায় হায়। ওরে ইন্না মাআল উসরি ইউসরা, হৃদয় করমু স্মরণ হে মন, না করিলায় মদিনার দর্শন। তে জুশে উশে উয়াম্মায় কিছু আওয়াজ, যেটাও দেখুয়া জিকির আজার আওয়াজ একটু বড় অই যায় না নি? আমারে দৌড়াইয়া কইছে, "আপনে হারাম আলাই, ইয়া হাজি, আর না আছে।" আমারে কইছে মোটামুটি, "আপনে এই ধরনর আওয়াজ দিবা না, বাদে আমার তো দায়িত্বই দিবো। আপনে আস্তে আস্তে কিতা কইতা কইয়া তাড়াহুড়া করি যাউক্কা গি।" ইনু দেয় না, আইজকাইল যেরা যাইতরা, ইদানিং ইবারও গেছইন, উমরাত যাইতরা, আপনারা দেখইন জানি অনলাইনো অবস্থা। রওজায়ে আতহারর কান্দাতও যাইতে দেয় না, আপনার অনলাইনো যে টাইম অইবো, অউ দূরই থাকি সালাম দি যাইতে গি। যাই হোক, আগর গুড়ায় মজা লুটিলাইছইন। আমি আইয়া হাজির অইতাম পারছি না, আমারে মাফ করি দিবা। আর নম্বর 2, আল্লায় তো হাজির করছইন, রাখে আল্লাহ মারে কে, মারে আল্লাহ রাখে কে। সমস্ত আল্লাহ তাবারাকা ওয়া তাআলার মনশা। আমি একটা ভিডিও দেখছি, আমি একটা ভিডিও দেখছি, এক আলিম বাংলাদেশর কান্দিয়া দোয়া কররা আর আল্লাহর গেছে বিচার দিরা যে, "ও আল্লাহ, আমারে আইজকে মিলাদুন নবী থাকিয়া বিতাড়িত করিয়া দেওয়াও, তুমার গেছে বিচার দিলাম। অবশ্য আমি জিন্দা আর তাইন এবো কবরো।" আল্লাহর গেছে বিচার দিছে, আল্লায় তানও বিচার করি নিছে, তাইন কবরো আলমে বরজখো। আমি এক মেহমান হিসাবে দ্বয় দেশর ট্যাক্স দিয়া জাইজ তরিকায় লিগেল হিসাবে আইজ 3 বছর থাকি অনু হজরতে কইছইন, মখলিসুর রহমান সাব, আমার মার সারা গুষ্টি আস্তা জৈন্তা। এখানে বাটইয়াইল বা উমরগঞ্জ থাকি লাগাইয়া ছোট দেশ, বড় দেশ, বীরদল, জাফলং, পান্তুমাই, পীরবাজার, হরিপুর থাকি লাগাইয়া সারা মার গুষ্টি। আর বাপর গুষ্টি রাজাগঞ্জ থাকি, ফতেগঞ্জ থাকি লাগাইয়া, অউ কারণে কইলাম যে মুসলমান অকলর আর সারাও তো আমরা অউ দেশর মানুষ, ইদানিং কয় বছর অর কিবান ভারত পাকিস্তানর পার্টিশন অইছে, আর নায় তো সারা আমরা এক আসামর মানুষ আছলাম, এক ঘরর মানুষ আছলাম। আর গুষ্টি অউ কারণে দেখাইলাম যে বেঙ্গরও 14 পুর আছে, অউ হিসাবে ইতাত এক ফখর বড়াই করি আমি ঘুরি যে সারা আত্মীয় স্বজন। নম্বর 2 লগে আরক মাত অইলো, আমি মুসাফির মেহমান অলা নায় নি। তে আমি সিলেট জিলারে কেন্দ্র করি মৌলভীবাজার, কুলাউড়া যাও, যতটা যাই, সিলটি বাঙালি ভাষার মানুষ দূরই তো আর যাইবার কথা না। ও আলহামদুলিল্লাহ, ও সারাও তো আমার আপন যত আছে, সারাও আমার মায়া। আমি সারার মেহমান অলা নায় নি। কেউ যদি খুঁজি অথবা কুন্তা কইলে সারা তো সমান নায়। আমি আউটা ধৈর্য ধরা লাগবো, আউটা সবর করা লাগবো। অবশ্যই ভাত যত বালা করি খাও, যত সমালিয়া খাও, দুই একটা পড়বো, পড়বো না নি? বাদে তুলিয়া খাইতায়, দোসরা কথা কিন্তু ইয়া নবীজির সুন্নত। ও এখনো আমি যেন থাকি আইয়ার দুখ পাইলাইছি, বেশ দুখ পাইলাইছি কুনু এক নওজোয়ানর কারণে। এখন কিতা করতাম আমি? কইছি, "আল্লায় তারে সমুখ দেও, সবর দেও।" মানষে গুতানি লাগাইছইন, "এই কুনু হুজুরে টান মারলে কেনে হেতার গেছে গি?" ভাই, বুড়া মানুষ, বেমারি মানুষ, ইপারে হিপারে আইজ 3 বছর থাকি আইয়ার মানষে, আল্লায় মানষরে বাংলার মানুষ শিক্ষিত। আমি যদি খালি হাসা আর ঠাট্টা করতাম, তে বড় বড় আলিম অকলে আমার লাগিয়া আগলো এক কথা কইলে বুলে, "আপনে আর আইন না জানি, তো আর আইলাম না।" বারবার আমরা কিন্তু কিছু যুবক অকলে উস্কানামূলক ফুর্তি, রাইত আগ রাইত দেইন না আমারে। দিবা হুজুর, আপনারে দিলে মজলিস শেষ, বাদে দিমু। বাদে বইয়ার 1.5 ঘন্টা ওয়াজ করলায়, যদি তুমি খালিও খানদানিত থাকাও, আর তুড়া ফুর্তি মুলুক তাও আল্লাহ, আল্লাহর রসুলর, অউ হুনো। আল্লাহওয়ালা শাহ, নবীওয়ালা শাহ, আল্লাহওয়ালা খান্দা, নবীওয়ালা খান্দা, আল্লাহওয়ালা চলা, নবীওয়ালা চলা, আল্লাহওয়ালা বওয়া, নবীওয়ালা বওয়া, আল্লাহওয়ালা হুতা, নবীওয়ালা হুতা। বারবার আল্লাহ তাআলায় কুটি কুটি টেকা থাকলেও তো আল্লায় যদি নেইন না, এক মানুষ তো তান বাড়ি ঘরো যাইতেও পারতো নায়, পারবো? আল্লায় দাওয়াত দেওয়া লাগবো, নেওয়া লাগবো। আল্লায় আমি গরিবরে 10 টেকার বেটা নায়, বারবার নিতরা, বারবার নিরা। অউ হিনু গেলে এশ কমে নি না বাড়ে, আপনারা কউক্কা? বাড়ে না নি? তে আমি বাড়াইর মানষে যেনু গেলে মরকজো, গুদামো, সারা বাড়ে, ই মানষে আমি কমাইতাম, এমনে বেহুদা হাসি আর ফুর্তি করলে তো দিল মুর্দা অয়। হাদিস শরীফো আইছে। আমি আল্লাহ, আল্লাহর রসুলর কাল আল্লাহ, কাল আর রসুল কইয়া ওয়াজ করি, প্রসঙ্গে আল্লাহর অলি অকলর কিছু মিসাল আমার পীর ও মুর্শিদ শেখুল ইসলাম আরব আল আজম হুসেইন আহমদ মাদানী নওয়ারাল্লাহু মারকাদার খলিফায়ে আজমর মাদ্রাসাত 7টা বছর পড়ছি। হনুর সনদ ইয়াফতা, বাদে দারুল উলুম দেওবন্দ গেছি, লখনউ গেছি, ইটা বেলেগ কথা। আমি অউ ইটা মাহল থাকি আমি অউ আইয়া আইজ 3 বছর থাকি বেশ লাগে না, বেশ লাগে না। সিলেট ডিস্ট্রিক্টর বালা এক হুজুরে যদি ফোন করি কইন, "বারে তোর আলিয়া মদ্দি?" বুলে, "জি।" বুলে, "আমি গাছবাড়ির হুজুরে কইয়ার, আর নায় আমি মখলিসুর রহমানে কইয়ার, আর নায় আমি সিকনাগুন্দর শেখুল হাদিস সাহেবে কইয়ার, আর নায় সিলেট ডিস্ট্রিক্টর অমুকে কইয়ার, আপনে আর আইন না জানি, অউ তো খালাস নায়নি, আর কুনু তর্জমা করা লাগবো নি?" লক্ষ লক্ষ জনতায় 3 বছর থাকি ফলো কররা, ইখান বুঝরা যে বালাবালি আল্লাহর বন্দা, সিধা সাদা মানুষটায় ওয়াজ করে, নেটা লাইনতে সারা খাটিয়া, আর অউ তারা যেতা মনে কয় তা তামশা কররা। আল্লায় কইতরা, "ও আলী আহমদ, হাজার বাল্লা আমি এক আল্লাহ, তুই ইতা গামি জুনা কেউরর জুয়াব দিস না, তুই আমি আল্লাহর এশকে আগ বাড়িয়া যা, আমি মানুষ তোর পিছনে দিমু, মানষে মায়া করবা, আমি আল্লায় করমু।" ঠিক না বেঠিক? আমারে লইয়া আমি ইখান চাই না কুনু ইখতিলাফ বাজউক। আল্লাহ তাবারাকা ওয়া তাআলায় মানব সৃষ্টি করছইন আদমর জমানা থাকি কিয়ামতর দিন বিয়ান পর্যন্ত মতানৈক্য ইখতিলাফ ইটা স্বাভাবিক থাকবো। বাড়িত থাকে, ভাইয়ে ভাইয়ে থাকে, মায়ে ঝিয়ে থাকে, বিয়াত থাকে। শুরু মুরু যদি বিয়ার ঠিক এখান অয়, চাইর পাঁচ জনর ফ্যামিলিত অন্য মতানৈক্য থাকি যায়। আমি ভারতর এক মিয়াসাব, আমি ফরিস্তা নায়, हमसे कोई गलती हो जाएगा। আমি প্রায় কই, আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহ কে ওয়াস্তে এক মানুষ হিসাবে, ইনসান হিসাবে, हमें मानवता चाहिए, हमें इंसानियत चाहिए। हम हिंदू बनेगा या मुसलमान बनेगा, इंसान की औलाद है, इंसान बनेगा। हमें इंसानियत चाहिए। আমি হাদিস পড়িয়া চাইছি কোরআনর লগে, خير الناس من ينفع الناس। কোরআন শরীফো আল্লায় কইছে, এগু হাদিস পড়ছি, لتخرج الناس من الظلمات إلى النور। ইনো নাস আইছে, মুমিনর কথা ভিন্ন, আল্লায় বেলেগে কইছে। ও ভাই, ই জমিন দস্তরখান, ই জমিনো সারার ফসল অর। ইলা নায় যে মুশরিকর জমিনো ফসল অর না, খেত ধরের না, ফল ধরের না। जमीन ये आम है, ये दस्तरखां है। আল্লাহ তাআলায় যার যার আমল হিসাবে, ومنهم من يولد كافرا ويحيا كافرا ويموت كافرا। ومنهم من يولد مؤمنا ويحيا مؤمنا ويموت مؤمنا। ومنهم من يولد كافرا ويحيا كافرا ويموت مؤمنا। আলিম অকল আছইন, আমার মওজু ইগু নায়। ومنهم من يولد كافرا ويحيا كافرا ويموت كافرا। চাইর কোয়ালিটি। একটু বাদে 2-3 মিনিট মাতিলে বুঝবা। ই জমিন দস্তরখান আম, প্লেটফর্ম, এয়ারপোর্ট। কেউ কইতো নায়, তুমি কিতা বা? তুমি চৌধুরী নি, নবাব নি, শেঠ নি, জাতে বালা নি, ইতা নায়। तैयार है, तैयार है, ट्रेन तैयार है, प्लेटफॉर्म है, জাতি ব্যাধি ধর্ম কিচ্ছু নাই। আপনার টিকিট ওকে, আপনার বিমান ওকে, আপনার টিকিট ওকে, আপনার ট্রেন ওকে। কেউ কইতো নায়, "ওবা তুমি, তুমার বাড়ি চিকনাগুল নি, লামিয়া যাওগি।" কইতো পারবো নি? তুমি হরিপুরর না, কেউ কইতো পারবো নি? কেনে? ये सवारी है, आम है, टिकट आम है। কেউ ইখান কইতো পারতো নায়, যখন নাই। আমার ভাই অকল, আমার বুজুর্গ অকল, दुनिया के मुसाफिर। আমার এক কাটিম বেটিয়ে পয়লা বছর কইছিল, "আপনে ভারতো ওয়াজ থইয়া ইনো আইলা কেনে?" আমি কিতা কইছি আপনারা হুনছইন যে, বুলে, "এরে আল্লার জমিনো আল্লার দিন ফইলাইতে পৃথিবীর এপার থাকি হেপার পর্যন্ত, পৃথিবীর যে কোনো প্রান্ত আল্লাহর ওয়াহদানিয়তর ঝান্ডারে বুলন্দ করতে, উদ্দিন করতে কোনো বাধা বিঘ্ন নাই, যদি দেশে পারমিশন দেয়। ঠিক না বেঠিক? দাওয়াতে ইল্লাল্লাহ, দাওয়াতে তবলিগ, দাওয়াতে ইসলাম, দাওয়াতে কোরআন, দাওয়াতে দিনী এদারা, ভাই, সাংগঠনিক মাস্টার বেলেগ। এক আল্লাহর দ্বীনরে কায়েম করতে সময় যেইন যেইভাবে সুবিধা পাইন, আল্লাহরে রাজি রাখার নিয়তে ভাই আল্লাহর দ্বীনরে কায়েম করতে। হ্যাঁ, মানবতা, মান আর হুশ অইলো কি মানুষ, মান আর হুশে অইলো মানুষ। ইসলাম, ইসলাম আল্লাহ তাবারাকা ওয়া তাআলার ইসলাম ধর্ম শান্তি, ইমান, মুমিন মুসলমান, মুমিন মুসলমান, মুসলমান ছোট মোটো জিনিসর নাম নায়। উদার সমুদ্র, সাগর, মহাসাগর। মুসলমান আল্লাহ তাআলার হর ছোট থাকি ছোট আদেশ, হুকুম, আহকামরে মান। মুসলমান আল্লাহর কথারে মান, আর যত নিষেধ আছে, ওটা থাকি নিজরে বিরত রাখ, কন্ট্রোল থাক। ওই লগে মুসলমান, মান আর হুশে মানুষ। ই দস্তরখাঁ আম হ্যায়। ভাই পেয়ারা হাজিরিন, আমরা লক্ষ্য রাখতে লাগবো, আমরা লক্ষ্যে রাখতে লাগবো, আমরা কে? Who is this man? তুমি কে? তো আপনারে জিজ্ঞাসা করো। وعد نفسك من أهل القبور। তুমি রাইত হুতো, মোবাইল ইটা মানি তো মিনিস্টার মোবাইলরে, যে মিনিস্টার মোবাইল, তুমি জরুরি জিনিস তুমারে থইলাম, আল্লাহর নামে হুতি লইয়ার, আর আলী আহমদ হুজুরে বা হুজুর অকলে যে কইছইন, وعد نفسك من أهل القبور। তুমারে জিজ্ঞাসা করো, তুমি কে? বুলে, অউ যে ঘুমাইরায়, তুমি কবরবাসী অই যাইরায়। وعد نفسك من أهل القبور, তুমি ওই পথর পথিক, منها خلقناكم কইয়া, আইজ যারে মাটি দিছো, কাইল যারে দিছো, কান্দো কারি নিছো, তুমিও, اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان। লাস্ট জানাজার ইমাম সাবে যে দোয়া করইন, এইটা পড়িয়া বিদায় দেওয়া হয়। আমিও একদিন ই পথর পথিক অওয়া লাগবো। রাত্রে আপনে কও, দুনিয়ার হকল সমস্যা সমাধান অই যিবো। এক টুমা কথা খিয়াল করি হুনরা নি? হাছাউ হুনরা নি? কইতাম নি? সারা সমাধান অখানো আল্লাহ তাআলায় রাখছইন। আপনে রাইত হুতিতে সময় মোবাইলর দ্বারা কিছু, আমি সংক্ষেপে কইয়ার, আমি জরুরি ফোন-টোনর কথা কইয়ার না। মোবাইলর দ্বারা কিছু গুনা খাতা আছে না? ছবি ছাবির দ্বারা? বিলকুল না। রাইত হুততে অখান কইতায় যে, "আল্লাহ, অউ যে হুতিয়ার," আর হাছাউ তো দুয়া এগু পড়া অয়, "اللهم باسمك أموت وأحيا," কইন না? "আল্লাহ, তুমার নামে ঘুমাইয়ার, এখন হুতি রইয়ার, আর যদি তুমি জিন্দা করো রে বা আল্লাহ, জিতা করো, তে আবার অইতাম।" অউ অর্থ নাই নি? অখান যা কইয়া কইও, "আল্লাহ, যেহেতু আনা মাঙ্গা, মাঙ্গিছি না, খুজিছি না, আপনে মেহেরবানি করি ईमान जैसे नेमत, इस्लाम जैसे दौलत और पैगंबर इस्लाम जनाब मुहम्मदुर रसूलुल्लाह সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত বানাইছো, তিনোটা নিয়ামত আল্লাহ আমরা খুজিয়া মাঙ্গিয়া নায়, আপনার ইচ্ছায় রে বা আল্লাহ আমরারে ইমান আর ইসলাম নবীজির উম্মত বানাইছো। আমার থাকি বড় গুনাগার আর ই জমিনো কেউ নাই, ও আমি সব থাকি বড় অপরাধী। আল্লাহ, তুমার নামে ঘুমাইয়ার, তুমি উঠাইয়া ফজর পড়াইতায়, আর বাকি সারাদিন তুমার রেজা মোতাবিক চালাইতায়। বুকখানো আত দি হুতিয়া দেখউক্কা, একদিন, দুই দিন, তিন দিন, মন অলা ফেরেশ অইবো। কুনু মানুষ সম্বন্ধে আপনার বাদ কুনু ধরনর বুরা চিন্তা আইতো নায়, সব সময় আপনার কবরর কথাটা। অউ এর লাগি সাহাবায়ে কেরাম অকলর নাম রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু, যালিকা লিমান খাশিয়া রাব্বা। আর আল্লাহ তাআলা কোরআন শরীফর ইগু অন্য জাগা থাকি পড়ছি, কইতরা, "ফাইন আমানু বিমিসলি মা আমানতুম বিহ ফাকাদিহতাদাও।" আমরা সারারে আল্লাহ তাআলা কইতরা, তুমি যেন সহি ইমান লইয়া আইয়া জান্নাত জেসে নিয়ামত, জান্নাত ওয়ালি সিট, ওকে দুনিয়াত থাকতে সময় কনফার্ম রিজার্ভেশন অই যিবো। যেলা ট্রেইনর, বিমানর টিকিট যদি ওকে অয়, আপনার আর টেনশন আছে নি? মাতইন না কেনে? ঢাকা যাইতা লন্ডন যদি টিকিট ওকে অয়, ট্রেইনর অউক বিমান, আর মানে কনফার্ম অয়, ওকে অয়, আর টেনশন আছে নি? আল্লাহ তাআলা কইতরা তুমি তাইন আমল করো নবীজির গড় গঠনে। নবীজির গড় গঠনে আমল পাইতা কিলা? তাপ উঠতে উঠতে তাপ আর কমে না, সারা হাপ্তা এক সোমবার থাকি আরো সোমবার। ডাক্তরর গেছে গিয়া কইরা, "কিতা গুল্লি দেইন?" বুলে, "ও, আপনে অ্যান্টিবায়োটিক নিছলা নি?" বুলে, "না।" বুলে, "অ্যান্টিবায়োটিক নেও, আল্লায় শিফা দিবা।" নবীজির তরিকার অ্যান্টিবায়োটিক একটা কইতাম, আর আইজ থাকি আমরার গুনা ইরি ইরি বিন্নাসর যত জাত ফালতু গুনা খাতা আছে, ইতা থাকি আল্লায় ওয়াদা করছইন তাইন হেফাজত করবা। কও ইনশাআল্লাহ। কইতাম নি নবীজির? অউ হুনো হাদিস পড়িয়া, আলিম অকল মওজুদ। সাল্লু কামা রাআইতুমুনি উসাল্লি। নমাজ পড়ো নবীজির গড় গঠনে। নমাজ পড়ো, আমরার মাইর ভাষায়ও কইলে ইয়ার গড় গঠনে, তরিকায়ে নবীজি, সজদা, রুকু, তসবিহ, কওমা, মুরগর কুড়ার খাবার খালে। বায়ুমপুরি হুজুর রহমতুল্লাহ আলাইহি, আল্লাহ খানের ঘাটে নূর ফুটে, নামে দূর দূর রে সোনার বায়ুমপুর, ইলমের তজল্লি চমকে তুর কোহে তুর। আমার নানাজিয়ে পড়িছইন, আমার আপন নানায়, মা প্রাথমিক পড়িছইন। ও আল্লাহ, ইটা শাহজালাল মুজাররদে ইয়ামনিয়ে এক মুসল্লা কুশিয়ারাত বিছাইছলা, 350 জন এক মুসল্লাত করি আইছইন। ও, ওটার নাম অইলো ইলমে তসউফ, ওটার নাম অইলো ইলমে মারিফত, আর ওটার নাম অইলো কি এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল, প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুদকি। ওটাও তো আলী আহমদে বাংলাদেশ কর, নতুন কুন্তা বানাইয়া করনি। কোরআন হাদিস কয়, 10 মিনিট 15 মিনিট কোরআন হাদিস কইয়া, তাও যেটা কয়, ও উমরগঞ্জ বাটাইয়াল মাদ্রাসার অনু হুতি রইছইন আল্লামা ইব্রাহিম তসনা। আল্লামা ইব্রাহিম তসনা, অনু দেখো কাকি অবস্থা গাই, মানুষর মনো ফুর্তি আয়, সওয়াব অয়। আমার পীর ও মুর্শিদে শেখুল ইসলাম সাবর ফয়ুজে মদনী লেখছইন, অনু সিলটি ভাষায় লেখরা। জিক্রে গলি, উর্দুতে লেখরা আর কি, সিলটি হবু। জিক্রে গলি, মারো গুলি, মধ্যে বেরোজার, খুলবে তালা, দেখবে তখন তজল্লি মৌলার। কউক্কা সুবহানাল্লাহ। ইটা আল্লাহর ওলি অকল, শীত আলম শাহ রহমতুল্লাহ আলাইহি, 12টা কিনি জকিগঞ্জ, শীত আলম শাহ, ইটা তো সারা আগে এক লগ আছে। আমার ভাই অকল, আমার বুজুর্গ অকল, প্রসঙ্গে ওটা কিছু মাত মাতি, আর মানষে রাগ, বুঝি না, মানষে রাগ উঠাই দেয় সুপারওয়ালা মানুষ, আর ও তারা চান্স লইয়া নেতা লাইতে। লইয়া সারা কাটিয়া, আর কইরা ও দেখো রাগ করছো। আরে রাগ আমারে উঠাও কেনে? আমি হেদিন কইয়ার আমারে পানি দেও গরম পানি, বালা পানি এখন মেসাবে আনি ঠান্ডা পানি দিছি। এখন ঠান্ডা পানি খাইলে আমি খাইল বারো যাওয়া লাগবো। বুঝছইন নি হুজুর? ও কইলাম, আপনে দিলা কেনে আমার এই খানো? ও নানান ধরনর, কে পয়সা দের দিয়া আমার গালো চুমা খাইলা। এবলা আমি কিতা করতাম? কিবা করে দিতে কি সারা মানুষরে থইয়া আইয়া, এখন আমি স্টেজো মানুষ ডরাই। আইয়া কর আমার আসে ডিম পাড়ের না। আমি কিতা করতাম এখন? আমি মেহমান নাই। ও দিছি তারপরে এখন। ও এখন তুলা আইবা আগে, আগে খাইছে গল্লা দিয়ে একটা। ও তারা সাক্ষী, রাতিক ভাই সাক্ষী, চশমা উশমা ভাঙ্গিয়া, তো যেই লগে আইছইন, এই যখন ও হাফিজ ইউনুস সাবর বাড়িত দিছইন লাগাইয়া। আমার ভাই অকল, আমি আর মানুষ কিছু বেল বেল, হ্যাঁ। যে করি আমরা ভারতীয় ভাষায় এলান খোলা কো। মানে বুঝি না যে কোনখান নেটওয়ার্কের মাঝে আই বই দিব। আর ওদের বুঝছেন নি, রাগান্ত করি নাই। আরে আমি দোয়া করছি, কান্দিয়া মুসাফির মানুষ আল্লায় হুনবা না। আমি অনুর যদি সারা মানুষরে এখন লামিয়া কই, এক একটা হু দেইবা মুসাফা করি, রাইত হয়ে দিব না। এর লাগি আমার জানে চায়, সারার লগে সিনা মিলাইতাম, মুসাফা করতাম, সম্ভব নায়। ও কান্দিয়া দোয়া করি। আতো পাও ধরিয়া যদি কই যে আপনারা বেরিও না, আমারে যাইতে দেও, এর বাদেও মানে না, ইগে জাফরার, ইগে খাউলার, ইগে ইয়ে করে। ও তার মনে। আমি জানি আর ইতা মায়া করবা। কিন্তু ই মায়াত লাগিয়া আমারে তো ধরিলে আন্না অইলে তো কয়েক জাগার মানষে আশা করি আনছে কেন। আমি তো গিয়া থুড়া ঘুমানির দরকার। রাইত খালি তো ওয়াজ করলে অইতো নায়, রাইত ইখান সারা ওয়াজর লাগি নায়। রাইত ইখানো তাইন আইয়া ডাকইন। মদিনাত গিয়া বিপদি বনছি, আপনারারে কইয়া না, আপনারাও বিপদি বনছইন কিলা? যেহেতু নবীজির লগে হাউজে কাউসারর পানি খাইতা, সারা রাইত ঘুমাইয়া ফুয়াইবা না। ও এখান সংক্ষেপে কইলাম, যেহেতু নবীজির লগে মুকামে মাহমুদো নবীজিয়ে সইজদা করবা, আর আল্লাহ তাআলায় মায়ার ভাষা দি কইবা, "ইরফা রাসাকা ইয়া মুহাম্মদ।" এ আল্লাহর হাবিব, আপনে মাথা উঠাও আর কান্দিও না। ময়দানে মাহশরো কইয়া, হাউজে কাউসারর পানি খাইতে যদি চাও, সল্লি আলা দুরুদ পড়ি জলদি বইটা পাও, কুনাকুনি একটা মাতিয়া, উঠো উঠো জলদি উঠো শরীয়তের নাও। এর মতলব কিতা? উঠো উঠো জলদি উঠো শরীয়তের নাও, সাব্বাহা লিল্লাহ পড়িয়া জলদি বইটা পাও। এর মতলব কিতা? কইয়ার ইনশাআল্লাহ বুঝো পড়বো। আমার ভাই অকল, হউ যে কইছিলাম, সাল্লু। আর বাইয়মপুরি সাবর মাত আনছি, ওখানে জুড়া না দিলে বুঝতা নায় বুলে, আখতা বাইয়মপুর গেলা কেনে? বাইয়মপুরি হুজুর দুইও দেশ যে সময় এখানো আছে, পার্টিশন অইছে না, তখন হফারও একজন হুজুর, এখনকুর দুর্লভপুরি যেইন আলিমুদ্দিন সাব, এইন না, হফারর ইমদাদুর রহমান দুর্লভপুরি তান ছাত্র, হদিস পড়িতা। বাইয়মপুরি হজরতে কানো ধরিয়া, আমারে দুর্লভপুরি, হফারর দুর্লভপুরি হুজুরর ফুয়া বড় আবু সুফিয়ান যেইন শেখুল হদিস, তান তানর বাড়িত রইছি গিয়া টঙ্গীত, বাসকান্দির হজরতও আছলা। অতা মারিফতি যেতা গাই, অতা হজরতর বোখারির দরসো গাইতাম প্রায় সময়। হজরতে কইতা, "রে বা, বোখারি পড়ানি শেষ, অতা সীতালঙ্গি তোসনা সাবর কও।" আচ্ছা, তো কইতরা তান ফুয়ায়, হজরত শেরে বাঙ্গাল, কানাইর ঘাটে নূর, কুহে তুরর লগে তানে আপনার তুলনা করো, আল্লাহ তাআলায় অত ইলমে জাহির ও বাতিন দিছিল। আয় আল্লাহু আকবার, আয় আল্লাহ। অউ তো তান অনুসারীকারী, তান মুরিদ পীর অকল, আর শাহজালাল মুজাররদে এমন হিসাবর, অন থাকি আওয়া থাকি তো আমরা তো অউ সিলসিলাত আছি না নি ভাই সারা। আচ্ছা। কইতরা, "ও ইমদাদুর রহমান, মূর্খর কুড়া খাওয়ার খনে নমাজ পড়িও না, মানষরেও কইও। আর তুমি আমারে জিকাও না কেনে, তুমার কানো ধরিয়া আমি মসলা দেই কেনে?" কইতরা তাইন। ইমদাদুর রহমান দুর্লভপুরীয়ে কইরা, অউ তো করিমগঞ্জর হগালাত আসিমগঞ্জ। কইরা, "আপনে পীর ও মুর্শিদ, হুজুরে আমারে কানো ধরি মুড়া দিরা, আমার তো গৌরব, বালা কথা।" বুলে, "না, না, ইনো কথা আছে, কও না, জিকাও না।" অউ কইলা, "হুজুর কেনে?" বুলে, "আমি প্রায় দেখি, এর আগে মাতুন, কিলা মুর্শিদ আর কিলা মুরিদ, কিলা পীর আর কিলা মুরিদ, দেখরায়নি?" কইতরা, "আমি তুমার যে কানো ধরি আইয়া হদিসর দরসো হামাইতে সময় মুড়া দেই, অনু আমি প্রায় সময় দেখি পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ, কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামায় অউ কানো ধরিয়া অনু আইয়া ঢং করইন তুমারে। অউ এর লাগি আমি অনু ফয়েজ পাইবার লাগি আমি আত দেই।" কও সুবহানাল্লাহ। বুঝতে পারায়নি? কানোর গুল্লি কানো। মাইদন গো মাইদন, পীর ফিরাকি মানইন না, শবে বরাত মানইন না, শবে কদর মানইন না, ইতা মানইন না। মানো না আপনে, আপনার বাড়িত আল্লাহ আল্লাহ করো। যেরায় মানইন না, এরারে বাধা দেও। আর তর্কত গেলেও তো বাজি যাইবায়। আমি যদি বাংলাদেশ 3 বছর থাকি আইয়ার, ই বাবা রে বাবা, যেতা অবস্থা, যদি সবর করতাম না, তর্ক যাইতাম, তে আর 1 মিনিটও কারবার। আল্লাহ সবরর তৌফিক মুমিন মুসলমান নজির। আরে আমরার নবীজি সবর জান নাই নি? নবীজিয়ে যদি সবর করতা না, লাঠি ছোড়াতি দিন আইছে নি ভাই? না। ইজা জাআর তফসির উঠাও, ইজা জাআ নাসরুল্লাহি ওয়াল ফাতহ, ওয়া রাআইতান নাসা ইয়াদখুলুনা ফি দীনিল্লাহি আফওয়াজা। আল্লাহর রসুল পয়গম্বরে ইসলামে রাইত কান্দিছইন, আমরা রাইতকুর কান্দা নাই, সমস্যা সারা অনু বাড়ে। খালি মাথিত বইয়াও আমি অমুক সংগঠনর, আমি অমুক সংগঠনর, এই করমু, সেই করমু, রাইত গিয়া নমাজ পড়লা কিনা হুতি রইলা। আর আগর বুজুর্গ অকলে ফাতাহাজ্জাদ বিহি নাফিলাতাল লাক, রেকেটিং করিতা। রাইত আল্লাহর গেছে গিড়গিড়াইছইন। পয়গম্বরে ইসলাম, সরকারে নবুয়ত, জনাবে মুহাম্মদুর রাসূলুল্লাহ হার মানছইন না। রাইত আল্লাহর কদম বর্ষিত সইজদা করছইন, গিড়গিড়াইছইন। হযরতে আয়েশা জান্নাতুল বকিত গিয়া, অউ কাইলকুর রাইত, কাইল যে রাইত আছে, 2 দিন গিয়া রাইত, হযরতে আয়েশায় মনো করছইন আল্লাহর রসুলে আমারে ফাক্কি দিলাইছইন। আমরার ভাষায় নবীজিয়ে ফাক্কি দিবানি? নবী ফাক্কি দিবানি? নবীজিয়ে কইতরা, "আয়েশা, তুমি মনো করছো নি মুহাম্মদুর রাসূলুল্লাহ তুমার লগে বেইনসাফি করবা? না, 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 না।" আল ইনসাফু লি নাফসি। ইটা কিতা মাত? আয়েশার সন্দেহ আইছে, মানুষ তো। হনু গিয়া পাইছইন নবীজিয়ে দোয়া কররা। এক কবিলার নাম কবিলায়ে বনি খাজরাজ। ভেড়া ছাগল চিনইন নি, ভেড়া ছাগল? অউ অলা হাজার হাজার ছাগলর ফিটিত যে রুম, এক ভেড়া ছাগলর ফিটির রুম কেউ গন্তায় পারবায় নি, ইনো চিকনা গুল? ইলা কুনু মেশিন আছে, গন্তায় পারবায় নি? হাজার হাজার, শ শ ছাগলর ফিটিত যে রুম, অউ অলা শ শ, হাজার হাজার, লক্ষ লক্ষ গুনাগার উম্মত অকলরে আল্লায় 14ই রাইত গিয়া লাইলাতুল মুবারাকা কয়। এমনে শবে বরাতর নমাজ নুয়াইতাম চলিয়া লিলাইতারা, ইটাত আমরাও একমত। শবে বরাতর আলাদা কুনু নমাজ নাই। রোজা রাখো, নবীজিয়ে রাখছইন। নবীজিয়ে শাবান করিব ইয়া হারলে, রজব করিব ইয়া হারলে, সাহাবায়ে কেরাম অকলেও রাখতা। আপনে নফল পড়উক্কা, সালাতুত তসবিহ পড়উক্কা, সারা বছর পড়উক্কা, নফল তো আলহামদুলিল্লাহ নূর ফুটা অয়, উজালা অয়। লাইলাতুল মুবারাকা, আল্লাহ তাআলা কইতরা, এই মুবারাকাতি শবে বরাত বরাত, নাকি শবে কদর? শবে কদরর কথা আল্লাহ তাআলা কইতরা, ইন্না আনজালনাহু ফি লাইলাতিল কদর, আগলাই দিছইন আল্লাহ তাআলা। যাই হোক, এখন যদি ইখতিলাফি মাসলাত কেউ বড় কিতাব, আমার লগে একজন বাজি গেলা, আমার লগে একজন আমার নানা বাজি গেলা। আমি কইলাম, "নানা, সৌদিত গেলায়, বাদে দুবাইত গেলায়, এখন আল্লাহ তাআলা আপনারে লন্ডন নিছইন, কয়েক কোটি টেকা অইগেছে হুনিয়ার, বালা কথা, আপনে মুফতি কুনদিন অইলা?" বুলে, "কেনে?" বুলে, "আপনে বুলে কইছো তেরাবির নমাজ 8 রাকাত পড়লে অয়, আমি দলিল দিমু। তুমি গেলায় লন্ডন, আলহামদুলিল্লাহ, টেকা পয়সা পাইলায়, বালা কথা। মুফতি কুনদিন অইলায়?" আমার নানা সম্পর্কে গাও। ইতা কিতা মাতো, আমরা তো জানি তুমার পয়সা আছে। আমি মক্কা মদিনাত এতেকাফো দেখিয়ার, তেরাবিত দেখিয়ার, আল্লায় বারবার নিতরা, হিনু সারাটা জিন্দেগি উমরর জমানা থাকি এখানে কিয়ামত পর্যন্ত কয়েক লক্ষ মানষে 20 রাকাত, 20 রাকাত, 20 রাকাত, 20 রাকাত পড়িতরা, ইতা তুমি আর ইনু তর্ক করো কেনে, তুমি তুমার বাড়িত খেছি দিও যাও, ইতা মাতিও না, পড়তে দেও। মাত এখানে অবাস্তব মাতিলাম নি আমি? মক্কা মদিনাত কয় রাকাত পড়া অয়? কয় রাকাত পড়া অয়? ইসলামর মরকজ আমরা ইনু পাই। অখানে ফলো করো। এটা কেউ কয় বুলে, "না বা," বুলে, "ভাই, তুমি তুমার পড়ো। দই আল্লাহ, তুমিও আমার ভাই। লাগে তুমার দুই রাকাত পড়িলাও। আল্লাহ যদি সন্তুষ্ট অইযায়, আমার কুনু আয় যায় না।" মাতখান বুঝছো নি? লাগে না পড়িলাও। আল্লাহ, এক মানুষ মরি গেছে, ওলা ডঙ্গর। আমারে একজন কইলো, "ইয়ো, বাইক না, অত শীতর দিন, মাঘ মাসা দিন, বা লাগে এক 20 রাকাত নফল পড়িলিমু, অজু না করলে অইবো না।" কয়, বালা বালি জিকার না। আমি তার কাছে বললাম, "কাজে জিকাইয়া নি?" বুলে, "এখানে কাজে বাকে বা, তুমারে এক লাখ দিতাম। লাগে 40 রাকাত পড়িলিমু।" তেবো বাবা, ফুরকি তার দিয়া দে খালি হিটি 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 হিটি। আমি কইলাম, "আপনে কাফির অই যাইবা।" জৈন্তাপুরি ভাষায়, সিলটি বাঙালি ভাষায় কাফ দিয়ার না কইয়া, কাফির, খায় আর ফিরে। কইলাম, আপনে পাতলা ভাষায় কইলাম, কাফির। আমি এখান কথা কইয়ার আপনারে। আমি এক দেশর মানুষ নায়, আপনারা আরক দেশর নায়। আচ্ছা। আমার ভাই অকল, আমার বুজুর্গ অকল, আমরারে আল্লাহ তাআলায় মায়া এখান করিলাইছইন, এমন মায়া করছইন, স্টেজ থাকি থুড়া মানুষ মনে করে নামি গেলে ভালা অইবো, বেশ অই গেছে, না নি? জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। তেউ হুনিলাউক্কা, অখান কইলাই, মেইন এন্টিবায়োটিক, সারা ফাফ, সারা তাপ যাইবোগি। আসলে তাপ ছুটের না, এন্টিবায়োটিক ডাক্তরে কইছে আপনে খাওয়ার বাদে খাইন জানি ভাত খাইয়া, আপনে খালি পেটো খাইতরা কাম অইবো না। আপনে যদি কও আমার লন্ডন বাড়ি এখান, চিকনাগুল বাড়ি এখান, জৈন্তাপুর এখান, তামামির বর্ডারো পাথরর ব্যবসা আছে, ডাক্তর কি করি আমার পয়সা দিয়েছি, দেও আমি খালি পেটো খাইতাম, কাম অইবো না। ডাক্তরে কইছে, বেটা বিজ্ঞ মানুষ, ভাত খাওয়ার বাদে খাইও, ডাক্তরর কথা মানি না নি? আপনে ইনু আপনার لا طاعة لمخلوق في معصية الخالق। নবীজিয়ে ফরমাইছইন, মানুষর আনুগত্য করিও না। মন গড়া না, মানুষ রাজি করি না, আল্লারে রাজি রাখবার লাগি অউ নেও এন্টিবায়োটিক আমি দিয়ার। আমি কেনে পৃথিবীর যে কুনু হুজুরে, যে কুনু প্রান্তত, আস্তা দুনিয়াত ই এন্টিবায়োটিক ছাড়া আমরা আল্লাহ পাইতাম নায়, আমরা আল্লাহ পাইতাম নায়। অউ হুনিলাও, যে আলিমর গেছে যাইবায়, যে কোরআন শরীফ যে জাগাত উঠাইবায়, অউ এন্টিবায়োটিক লাগবো। সুতরাং ইচ্ছা ছাড়া যখন আল্লাহ পাইতাম নায়, তে আমরা ইচ্ছা ছাড়তাম নায়, কও ইনশাআল্লাহ। এন্টিবায়োটিকটা কইতাম নি? ইটা দুনিয়ার বুঝবার লাগি নাও আর বইটা যে কইলাম, নবীজির তর্জ তরিকায়, নবীজির চলন ফিরন সাহাবায়ে কেরাম অকল, فإن آمنوا بمثل, ও মুহাম্মদী ময়না, নবীজির পিয়ারা উম্মত, আর আমার পিয়ারা বন্দা অকল, بمثل, কোরআন শরীফ উঠাও, তোমাদের ঈমান, ইসলাম, সাংসারিক, পারিবারিক, রাজনীতিক, অর্থনৈতিক, উঠা, বসা, খাওয়া, বাজার হাট, জীবন ব্যবস্থা, কোরআন আর করিমর সাহাবায়ে কেরাম অকলে যেলা, فقد اهتدوا, যদি তোমাদের জিন্দেগি এইরকম হয়, সাহাবায়ে কেরামর মুখ থাকি বুক, মুখ থাকি বুক, মুখ থাকি বুক, নবীজিয়ে প্রশিক্ষণ দিয়া কইতরা, আমার কুল সাহাবায়ে কেরাম অকলর মুখে আর বুকে মিল আছিল, এর লাগি তারার নাম সাহাবা। কউক্কা সুবহানাল্লাহ। আর আমরার মুখো এখান, বুকো এখান, মুখো এখান, বুকো এখান, মুখ সারার কথা কইয়ার না, সারা অইলে না। অউ আইজও অনেক মানুষ আছে, আল্লায় না করউক্কা, হুনিয়া যার পয়লা থুড়া আবেগী, কাইল থাকি আর মনে করছে নমাজ পড়বো না, বাদ দিবো। আইজও অনেকর হজর যাইতো কি পারে? আল্লার গেছে পানা চাও, হুনো কইলে। আল্লায় কইরা জাহান্নাম আর জান্নাত। আপনারা আবার কউক্কা, কিতা? জাহান্নাম আর জান্নাত। আমরা জাহান্নামর সিট চাই না ক্যান্সেল? কউক্কা ক্যান্সেল। না, না, কলিমা ইমানর গাছ এরা লাগাইছি, এরা আবার ইগু, ইটা অইতেও পারে না। কউক্কা ক্যান্সেল। জাহান্নামওয়ালি seat delete cancel, delete cancel. কও আল্লাহ, সারা কউক্কা আল্লাহ। জান্নাতওয়ালি সিট আমরারে কনফার্ম করি দেও, আমরারে ওকে করি দেও, রিজার্ভেশন করি দেও। আল্লায় কিতা কইরা জানো নি? নেও। আল্লায় কিতা কইরা? আমরা তো কইছি দেও, আল্লায় কইতরা অউ নেও। এখন নিবা নি, বালা করি নিবা নি? আত উঠাও দেখি, সারায় উঠাও। ওলা ঘুরাও, ওলা ঘুরাও। নারে তকবীর, নারে তকবীর, আশিকে রাসূলুল্লাহ। আয়াত লামাইলাউক্কা। না দিয়া মুরাদ অইলো, আল্লাহ, আমরা জাহান্নাম চাই না, আমরার লাগে না, আমরা পারতাম নায়। আর আমার ভাই অকল আত উঠাইছইন, অর্থাৎ জন্নত লাগে, ঠিক না বেঠিক? আয় আল্লাহ তাআলা, আপনে যখন আনা মাঙ্গায়, আনা খুজায়, আল্লাহ, আপনে মুমিন বানাইছো, ইমান দিছো, ইসলাম দিছো, আল্লাহ, শয়তানর হাওয়ালা করিও না, আপনার হাওয়ালাত হামেশা রাখিও, কও আল্লাহুম্মা আমিন। অউ নেউক্কা কি অ্যান্টিবায়োটিক দিলে ইয়া? নবীজিয়ে আল্লাহর গেছ থাকি নির্দেশ, তামাম কোরআনে করিম নবীজির উপরে নাজিল অইছে। আল্লায় কইতরা, জন্নতওয়ালি সিট মাঙ্গিরায় নি? বুলে, জি অয়। বুলে, জন্নতো যাইতে বাক্কা মেহনত আছে, সারা মেহনত আমি আল্লাহর দেওয়া এক ডিরেকশনরে, এক হুকুমরে, মাত্র একটা, কয়টা? না, না, সারায় মাতো, কয়টা? এক, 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 ওয়ান, ওয়ান। এক হুকুমরে মানিলাও রে, আমি আল্লাহর গেছে আনিয়া অউ আমলে নবীজি সহ দিব, আর নবীজি সামনে থাকবা, আমি আল্লাহর সামনে থাকমু। আমি কোরআন শরীফ আল্লাহর মুখ দি হুনাইমু, দুনিয়াত তুমরা কোরআনর মজলিসরে গুরুত্ব দিছলায়, তুমরা সম্মান দিছলায়, আমি আল্লাহর তিলাওয়াত কেমন মজা লাগবো, কউক্কা সুবহানাল্লাহ। নবীর তিলাওয়াত কত মজা লাগবো। কারণ, what is the matter with him? কারণ কিতা? বুলে, দুনিয়াত থাকতে সময় কুনু ইখতিলাফ, কুনু হিংসা, কুনু বিদ্বেষ না নিয়া আল্লাহওয়ালা মজলিসো যাইগি, ইখানো কোরআন অইবো, ইখানো হাদিস অইবো, আলিম যেস্তা অউক, আল্লাহর কথা তো কইবো, অউ ইখলাস রাখিয়া গিয়া যে বইছে, আমি আল্লায় তারে মায়া করি নিছি। সুবহানাল্লাহ। অউ নেউক্কা কি হুনউক্কা, রেডি অইছইন তো? আল্লায় কইতরা এক আমল, এক আমল, এক আমল। বিসমিল্লাহির রহমানির রহিম। قد أفلح المؤمنون الذين هم في صلاتهم خاشعون। সুবহানাল্লাহ। কইয়া একবার তা জিকির করিলাও মহব্বতর সাথে, লা ইলাহা মানুষর আলসি লাগি গেছে, আলসি লাগি গেছে। ইতা আলসি যাইবো গি রে ভাই? জীবনে মরণে কবরে হাশরে যদি আল্লায় মায়া করি দেন, আল্লাহর মায়ার বনি যাই, ইতা কুন্তায় কাম আইতো নায়। অউ যেতা জপিরায় পড়িরায়, অতা সারায় কাম আইবো। কবরো পাইবায়, হাশরো পাইবায়, মিজানো পাইবায়, পুলসিরাতো পাইবায়। খালি মাতাইবায়, আপনে কে? বুলে, অউ যে দুনিয়াত থাকতে রাইত 1টার সময় আল্লাহর নাম লইছলে, রাইত 12টার সময় তাবারাকাল্লাজি তিলাওয়াত করছলে, মাগরিবর বাদে ওয়াকিয়া তিলাওয়াত করছলে, তিলাওয়াত জানোস না, আর বাসত না, শবে বরাত মনো করিয়া, রমজান মনো করি পড়নেওয়ালা একজন আনি হুনছলে। অউ কোরআনর সম্মান, আমি তোর কালামুল্লাহ, ও ভাই, আমারে যে সম্মান করছলে, আমি তোর সাথী। বুলে, অউ শেষ নি? বুলে, না, এখানে আল্লাহ পর্যন্ত, ফামান কানা ইয়ারজু লিকা রাব্বিহি, আল্লাহ পর্যন্ত মুলাকাত করাইয়া দিমু মি, আমিও লগে থাকমু, কউক্কা সুবহানাল্লাহ। অউ হুনিলাও লাস্ট আমল। কাদ আফলাহাল, সূরায়ে আল মুমিন, 18 সিপারা আল্লায় কইতরা, এই আমল যদি করিলাও, এই আমল যদি করিলাও, তা অইলে তুমি তাইন ইহকাল পরকাল, এই কথাটা কে কইতরা? আল্লায় নানি? কাদ আফলাহা, আফলাহা। আমরার ভাষায় তর্জমা অইলো, দুনিয়াত যে বড় অইছো, টেকা, বাড়ি, গাড়ি, বিবি, বাচ্চা, মরছো না। যেরা মরি গেছইন, যদি ইলা গেছইন আমল করি কামিয়াব। আর যেরা আছি, যেরা আইবা, সারা জগতর মানুষ, মুমিন মুসলমান ভাই অকল, আল্লাহর জাতরে ডরাইয়া খাশিউন। যদি আল্লাহর জাতরে ডরাইয়া নমাজি অইযাই, নমাজওয়ালা জিন্দেগি অয়, আর লগে একটা শর্ত, আগে আয়াতও পড়ছি, হাদিসও পড়ছি, নবীওয়ালা নমাজ, আল্লাহওয়ালা নমাজ, নবীওয়ালা রুকু, আল্লাহওয়ালা রুকু, নবীওয়ালা কিরাত, আল্লাহওয়ালা কিরাত। বুড়া মানুষ হেরানি আইছে, নবীজির গঠনে যদি নমাজর গঠন হয়, সাহাবাওয়ালা নমাজ হয়, আল্লায় তান জালাল ও জামালর কসম খাইয়া সূরায়ে আল মুমিনর তফসির উঠাও, প্রায় তফসিরর কিতাবো, তফসিরে ইরফানির মধ্যে, তফসিরে ইবনে কাসিরর মধ্যে কইতরা, ই আফলাহা দি আল্লাহ তাআলা তফসির করতে করতে মুহাদ্দিসিনে, মুফাসসিরিনে কেরাম অকলে কইতরা, তুই এবো মরছত না রে, এবো দুনিয়ায়, কিন্তু আমার নবীওয়ালা তরিকায় জিন্দেগি নমাজর তর অইগেছে। আমি আল্লায় ওয়াদা করিয়ার, जन्नत जैसे सीट तेरे लिए কনফার্ম ওকে हो जाएगा। কউক্কা, খুশ অইয়া কউক্কা সুবহানাল্লাহ। আল্লাহ, এখন আপনারারে এখান কথা কইতাম, মদিনাত আল্লাহর রসুল মাদফুন ও মাসকুন, ঘুমো নায়। নবীজির অনো হামাইতে সময় রিয়াজুল জান্নাত একটা হাদিস লেখা আছে, আলিম অকলরে জিকাইন জানি যারা গেছে। আর নবীজির গুম্বুজে খাজরার তলে একজন বেটি মানষর চাইর টুকরা শের আছে। আমি গুনাগারে আতাইছি, পড়ছি, লেখি আনছি। আমারে পুলিশে বিভিন্ন সময় এতরাজ করইন, কইন, "আপনে ইনো ইতা করইন কি?" মানে, আমরার ভাষায় কইলে তারা কইন, "ইতা বেজাতি করিও না।" সো আসই, আমারে মাতইন, "ইনতে মুতাওয়া, আপনে আলিম নি?" আমরা তো কই, "আপনে হুজুর নি?" তারা কইন, "মুতাওয়া।" আমি কইলাম, "না, মুতাওয়া তো ইতা বুঝিয়ার না, আমি মোটামুটি যেলা দেখরে ওলা, আর না আসবো।" পুরানা, বারবার আপনে চিকনাগুল যদি 5 বছর আইন, কিছু মানুষর লগে খাতির অই যিবো না নি? অত বছর থাকি যাইয়ার। আমি তারে কইলাম, "বন্ধু, ইয়া হাবিবি, আনা আশিকুন আলাইকা।" তোর আল্লাহ রসুলর দুয়াই দিয়া কইয়ার। ইতা মানে না, কয়, "না, না, আপনে ইতা করইন না জানি, আপনে ফালা মারি।" অখন মানুষ তো বাটি, আমি আপনারা যারা গেছইন রিয়াজুল জান্নাত তো আমি লাগাল পাইতাম না, সরাসরি পাইমু নি। ওলা সাইজ আলে কই থুড়া সই দিতাম। ওটা বা আমার এখন হারাম আলাইক, ইয়া হাজি, ইয়া মুতাওয়া, হারাম আলাইক, লা ইয়াজুজ হাজিহি তারিকা, আমামা নাস ইন্তেজার। ইতা পুলিশ অকলে কয়, আপনারা দম লইবা না, জাম লাগাইবা না। এখন আমি আলী আহমদে বা রাদিক ভাইয়ে যদি দুই তিনজনে অনু বিল লাগাই দেই, আমার বশির ভাই আছইন, আর ওলা, ইনু বিল লাগাই দিব না? ও এর লাগি তারা তারার ডিউটি, অভদ্রতামি করইন না, মায়া করইন। কইন, "আমামা, আমামা নাসি", মানষে ইন্তেজার কররা। যাই হোক, অউ নবীজির রিয়াজুল জান্নাহ হউ মিম্বর রইছে, যে মিম্বর নবীজির জমানাত। হ্যাঁ, মার্বেল পাথর লাগাইছইন, টাইলস লাগি বেলেগ কথা, হউ মিম্বর। কিয়ামতর দিন সকাল পর্যন্ত রইবো। আর অউ হাদিস, আর হউ ই বেটিয়ে কত ইংরেজিত, ই তথ্য আমার গেছে নাই, তবে রওজায়ে আতহারো লেখা, গুম্বুদে খাদরা, "নাফসিল ফিদা লিকাবরিন আনতা সাকিনুহু ইয়া রাসূলুল্লাহ, ফাতাবা লিতিবিহিন্না ফিল কা'i ওয়াল আকামু, ইয়া খায়রা মান দুফিনাত ফিল কা'i আ'জামু।" অউ চাইরোটা টুকরা লেখা, এক আশিক বেটিয়ে গাইছে। আমার জানা মতো যতক্ষণ তথ্য আইছে, আমি জানছি তাহকিক করি, এই বেটির মদফুন ও মাসকুন মকবরা জান্নাতুল বকির মধ্যে, মদিনার কবরস্থানর মধ্যে বেটিরে অনু দফন কাফন করা অইছে। কত বড় আশিক, চাইরো টুকরা টান দিছে মোল্লা জামিল খান, জাগাত বেটি মারা গেছে। কউক্কা সুবহানাল্লাহ। মোল্লা জামিরে তো আর যাইতে দেওয়া অইছে না। মোল্লা জামিরে আটকানি অইছে, হুজুর কথা কইতা পারবা। কইছইন আটকা? ওয়াইসুল করনি জঙ্গলো মাইরে লইয়া, হ্যাঁ? ফিরাকি মানইন না। ফিরাকি মানইন না, কইবা ফিরাকি আবার কিতা? মারে জঙ্গলো খেদমত করা, নবীজিয়ে জুব্বা দিয়া গেছইন, ঠিক না বেঠিক? মাতইন না, ঠিক না বেঠিক? সহি তরিকাত ফিরাকি সহি, সব সহি। আর এমনে খাড়ু দুকসা দাঁত লাল, ও আরো কিছু গজল উজল গঞ্জে গল্লা দে, গল্লা দে কইয়া। ইটা তো ঠিক আছে, কিন্তু সহি মানার পীর, মুর্শিদ, অলি আবদাল, ইটা জারি আছিল, জারি থাকবে ইনশাআল্লাহ, কউক্কা ইনশাআল্লাহ। আল্লাহ সহি মানায় তুমারে ডাকবার তৌফিক দেও, কও আমিন। আমি অউ গুম্বুদে খাজরার হাদিস অগু পড়িয়া থুড়া আপনারার লগে আলোচনা করতাম। আপনারা একবার তা বড় করি কউক্কা, নবীজির লগে মহব্বত আছে নি? আছে। আমরা রাইত 1টার সময় অনো বইলে অনে নি মানুষ। অউ কাইলও দেখি জৈন্তার, চিকনাগুল, বাংলাদেশর হুজুর অকলে ই সাংগঠনিক মাত, জামাতি মাত বেলেগ, ইগু বেলেগ ভিন্ন কথা। এক বাক্য অইয়া যেলা ভাত খাইতে পাঁচো আঙ্গুল হামায় না নি? ভাত খাইতে আঙ্গুল দুইটা হামায় নি? আল্লার রিজেক খাইতে পেট ভরতে আঙ্গুল পাঁচোটা হামায় না নি? এখন পাঁচোটা এখানো নি? এখানো নি না? এখন বেলেগ বেলেগ নায় নি? ইটা ভিন্ন মাত। কিন্তু আল্লাজিয়ে তো ডাক দিবা এক শব্দ কইয়া, "ওয়া জাআলনা শুউবান ওয়া কাবাইলা লিতাআরাফু, ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম, আতকাকুম, আতকাকুম", তাকওয়া লইয়া। আরে, জীবন সঙ্গিনী বেটি যেগু বিয়া করি নেও, মহিলা, অগু নিবার আগে হুজুর অকলে বইয়া কিতা পড়ইন জানো নি? আস্তা কোরআন পড়া, বেশিরভাগ ইত্তাকুল্লাহ, ইত্তাকুল্লাহ, ইত্তাকুল্লাহ পড়ো, তিন জাগা থাকি। বিনা অজুয়ে, অজু ছাড়া জানি বুঝি সইজদা করলে ইমান শেষ, আবার আপনে ইমান আনতে লাগবো। সংক্ষেপে মাতিয়ার, সময় নাই। জীবন সঙ্গিনী লইয়া টেকা পয়সায় জাগাওর না, গায়ে হলুদ দিয়া, ভাই অকল পাও ধরি কইয়ার, জন্নতর লালচে, অইন্য কুনু লালচে নায়। রাত সুহাগ রাইত, হাজম রাইত যে নমাজ পড়ো, আল্লাহ আল্লাহ করো, শুকরিয়া আদায় করো, এর আগে জীবন সঙ্গিনীর আতর নখ, পাওর নখ টেস্ট করিও, চেক করিও। ধনর বড়াইয়ে গৌরবে যদি ইনু আলতা মারি দেয়, আর শুকরিয়ার নমাজ দুইজনে পড়ো, হজরত মিনিস্টার, আপনে আর আপনার পরিবারে, আর এর বাদে স্বামী স্ত্রীর মিলন করো, দুইও কাফির। আলিম অকলরে মাতাও, ফতোয়া পাকার কিতাব মাতাও, আলতা থাকে, পানি হামায় না। আলতা থাকে, আমরার হুজুর অকলে হাদিস আর কোরআন দ্বারা আমরারে যে হিসাবে পড়াইছইন, অউ হিসাবে আপনারার গেছে আমি ইনশাআল্লাহ উপস্থাপন করলাম। যদি আলতা থাকে, যেকটা বায় কুনুদিন পানি হামাইতো না, অকটা চাচিয়া এর বাদে কইও, "ও আমার জীবন সঙ্গিনী, আল্লাহর হুকুমে আপনে আইছো, না জানিয়া হয়তো আলতা লাগাই দিছো, আমি স্বামীর লাগি কর্তব্য, আল্লায় আপনারে জন্নতো দুনিয়াত।" অলাইন চাচতে লাগবো, তাও বড় সহজে চাচিয়া যাইতো নায়। অলাইন যাওয়াইয়া অজু করি বাদে, আর যদি প্রেম করি, ইতা কেনে? বলে, "ইতা ভাবিয়ে লাগাই দিছইন আর রইছে।" ও ভাই, আল্লাহ খানো? আল্লাহ, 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 کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ, তুমারে আমরা সারারে মানি, আমরা সব ধর্মরে মানি, সব মানব দানবরে মানি, আমরা কেউররে ডিলেট করি না, কেউররে হিংসা করি না। তবে আমরার আল্লাহর দ্বীনরে, কোরআনরে, নবীরে, নবীর হাদিসরে, ইসলামর ঝান্ডারে উড্ডীন বুলন্দ করতে আমরা যাইন যে সন্তান যে জমাতর অই, আমরা ভাত খাইতে যারা এখানো ঢুকে, আমরার আল্লাহর দ্বীনরে কায়েম করতে কেউ বাধা দিলে ইটা আমরা মানিয়া নিমু না। কেউ বাধা দিলে আমরা মানিয়া নিমু না। যেহেতু আল্লাহ তাআলা কইবা, "আমার মুমিন অকল আইও।" আল্লাহ তাআলা کہنے سننے سے زیادہ عمل کرنے کی توفیق عطا فرما। আমার ভাই নাতিক সাবে কয়েকজন মানুষ লইয়া আল্লাহর বন্দায় বহুত মেহনত আর পরিশ্রমর বাদে মানুষ থাকি ইলা অ্যাক্সিডেন্ট অয় বিভিন্ন লাইনে। আয় আল্লাহ, আমি মুসাফির, আমার লাগি যদি কুনু মানষে বিনা দোষে বিরক্তি, আমি অন্য একটা কথা কইতাম, আপনারা হুনইন জানি। আমি এক ভাষার মানুষ, এক দেশর। আমরার ভারতো যদি কইন ফোন দিস, তে ইগু বড় আইব, বড় কমিন্দি মুখা। ফোন দিও কইলে আসো, এটা একটা বাদ, অশ্লীল ভাষা বলে। আপনারার ই দেশো ফোন দিমু, ফোন দিস কয়। আমারে আমার মামায় কইন রেজাকে, "ও বেটা আলী আহমদ, ফোন দিস, ইটা কিতার শব্দ?" বলে, "ইটা বাংলাদেশর ভাষা।" বুঝছইন নি? এক দেশর বুলি আরক দেশর বুলি। আমি কুনুখানো আইজ 3 বছর থাকি না দেশ বিরোধী, না কুনু ব্যক্তি বিরোধী, না কুনু মানুষ বিরোধী। অবশ্য আলী আহমদ একেবারে আওরো ঘুরের না, মাইকে মাইকে হাজার হাজার মানুষর সামনে অবশ্য মানষে ফলো কররা, আমি আগেও কইছি, আমি কিচ্ছু মাতি না। হ্যাঁ, মেজর জিল্লার মখলিস সাব আমার তালই সম্পর্কে তাইন এবো জিন্দা, তাইন আমারে ঘরো বইয়া কইছইন, ভাত খাওয়ার যে, "অউ যে আপনে সিল্লক এগু দেও, প্রথম বছর আইয়া দিছি।" আপনারা খেয়াল করি হুনরা নি? খেয়াল করি হুনরা নি? আপনে উদাহরণ ইগু ইলা দিও না, ইগু বাংলাদেশর লাগি গালি। বলে, "কুনটা?" বলে, "অউ যে আপনে কও, হরা উদলাইয়া বেআইন সুকুম।" আপনারার দেশো সুকুম ইখান যায়। আমরার ভারতো সুকুম না কইয়া ইনু দ দিয়া সুদুম বুঝাই কইন, সুদুম বুঝাই। তে আমি প্রায় ওয়াজো কইতাম, বাদে হজরতে আমারে কুনু মেসা বলে কইছইন না স্টেজো। আচ্ছা, অউ তো আমি সতর্ক অইগেছি, আলহামদুলিল্লাহ। এক দেশর বুলি আর এক দেশর গালি। আমার ভাই অকল, ইনু আপনারা পেপে কইন না নি? পেপে। হুনলে ইনু আসই, আমরা কফল কই, বা কইফল কই। অলা আছে এক দেশর বালা আর বুলি ভাই। আমি স্পষ্ট ভাষায় আমার গেছে দলিল আছে, আমারে কেউ চাইবা, দলিল দিমু। আমি অখান কইছি যে আমরা গরু নায়, আমরা মানুষ। গরু বইসে আস নায়, সারাদিন গরুয়ে বইসে একলগে খাইন শস্য। বিকালে কুনু মালিকে ডাকে না না, যার যারই গরু, যার যার গিয়া আস মুরুগ নিজর ঘরো আইস। কেউ কয় না, "ও আমার বাড়ির আস, আইও, ও আমার বাড়ির মুরুগ", ডাকা লাগে নি? না, তারার মালিক চিনইন। আমরা আশরাফুল মখলুকাত মানুষ, আমরা এমনে নায়। গরু এগুরে আপনে ছাড়িয়া দিলে, হউ বাড়ির জমিন কুনটা আর আপনে ই বাড়ির জমিন বুঝতো নায়, খাইবো। আর এক দড়ি দিয়া যদি আপনে বান্ধিয়া দেইন, তে সীমারেখার ভিতরে খাইবো, ঠিক না বেঠিক? আমরারে তো আল্লায় আশরাফুল মখলুক বানাইছইন, ইনসান সবচেয়ে বড় শ্রেষ্ঠ মখলুক, আশরাফুল মখলুকাত, শ্রেষ্ঠ জীব। আয় আল্লাহ তাআলা, আমরা এমনে নায়, আমরারে অদৃশ্য এক দড়ি দি বান্ধিলাইছইন, কও সুবহানাল্লাহ। যেলা গরু ওগুরে যদি বান্ধিলাইন দড়ি দি, আর পরার বাড়ি যাইতো নায়, ওগে তার রশির ভিতরে খাইবো। আমরারে আল্লায় কইছইন, "তুমরা মান আর হুশ মানুষ, তুমরারে আশরাফুল মখলুক দিয়া ইমান দিছি, ইসলাম দিছি, কোরআনর ডিরেকশনে, সাহাবাওয়ালা ডিরেকশনে, নবীওয়ালা ডিরেকশনে চলো, সারা সমস্যার সমাধান অইযিবো ইনশাআল্লাহ।" আমরা কোরআন হাদিস ছাড়িয়া নিজর মন গড়া চলিয়ার। ভাই, আমরা মখলুকাত, আমরারে আল্লায় আনা দেখার, আমরা দৃশ্যমান না অদৃশ্যমান? কউক্কা চাই। মাতো, আমরা অদৃশ্যমান না দৃশ্যমান? অদৃশ্যমান। الذين يؤمنون بالغيب গাইবর উপরে আল্লায় কইছে অদৃশ্যমান ইমান আনছো। তুমরারে আমি এমনে ছাড়ছি না, অদৃশ্যমান, গাইবানা, ফিরাকিয়ানা, তসব্বুফানা, আমি গুইন্দা যখন খলে খলে, আমি ইলমে মারিফত যেগু দেখা যায় না, আমি তুমরারে অদৃশ্য একটা দড়ি দিয়া, বান দিয়া, দড়ির মাপকাঠির সারার কন্ট্রোলিং আমার আতো রাখি দিছি। কউক্কা সুবহানাল্লাহ। এই দড়ির নাম কইতাম নি? কইতাম নি? অইতো নায় বক্কা। কবরস্থানো হকলর দরকার নি? মরলে কবরস্থান দরকার নি?